நாங்கள் வந்திருப்பது கண்டியை ஆசீர்வதிப்பதற்கு. අපි මේ විලා ඉන්නේ නුවර පළාත අපි ආශිර්වාද කරලා යාඥා කරන්න. கண்டியை நேசிக்கிறோம். මේ නුවර පළාත අපි ප්‍රේම කරනවා. கண்டியின் ஜனங்களை நேசிக்கிறோம். මේ පළාතේ ඉන්න මිනිස්සුන්ට ආදරේ. இலங்கையை நேசிக்கிறோம். ලංකා ප්‍රදේශයේ ආදරේ. கோடி 20 லட்சம் பேர்களை நேசிக்கிறோம். කෝටි දෙකමාර සෙනගට අපි ආදරේ. நீங்க சிங்களமா இருக்கலாம், ඔබ සිංහල වෙන්න පුළුවන්, தமிழா இருக்கலாம், දෙමළ වෙන්න පුළුවන්, முஸ்லிமா இருக்கலாம். මුස්ලිම් වෙන්න පුළුවන්. மதத்தின் பிரச்சனை அல்ல. මා ආගමේ ප්‍රශ්නයක් නෙවෙයි. ஆண்டவர் எல்லாரையும் நேசிக்கிறார். ඒ ස්වාංශ සියලු දෙනාටම ආදරේ. ஆண்டவர் எல்லாருக்காக ரத்தம் சிந்தினார். ඒ ස්වාංශ සියලු දෙනා උදෙසා කල්වාරියේ දී තියෙනවා. ஆண்டவர் இன்றும் ஜீவனுள்ளவராய் இருக்கிறார். ඒ ස්වාංශ ජීවතුන් සිටිනවා. ஆண்டவரால் மாத்திரமே உங்களை விடுதலையாக்க முடியும். ඒ ස්වාංශට පුළුවන් ඔබ නිදහස් කරන්න. நான் விதமான போராட்டத்தோடு இருக்கிறேன். මමත් කාලෙක මේ ආකාර පෙරවැදීමේ ජීවත් වුණා. கொழும்பிலே මම ජීවිතේ කොළඹේ பிறக்கும் போது 5 வயதிலே நான் மண்ணிலே இறக்க போனேன். මේ ආකාරයේ වතුරේ යට වෙන්න ගිය වයස 5ේදී கண்ணிலே நான் 13 வயதிலே இருக்கும்போது கண்ணிலே மரிக்க போனேன். නැවත වරක් වයස 13 වෙනිදී මම මැරෙන්න ගියා වතුරට යට වෙලා. நான் மரித்திருந்தேனா මම මැරිලා තිබ්බනම් அந்த இடத்துல ஒரு மரண மாற்றம் இருக்கும். මේ ගාක්කිට වෙලා තියෙන්න පුළුවන්. என்னுடைய பேர் யாருக்கும் தெரியாது. මගේ නම කාටවත් දන්නේ නැහැ. அதோடைய வாழ்க்கை முடிந்திருக்கும். එතනයි මගේ ජීවිතය අවසන්. ஆனாலும் என்னை வாழ வைத்த தெய்வம் මාව ජීවතුන් තිබූ දෙවියන් වහන්සේ. இயேசு கிறிஸ்துவே என்னை வாழ வைத்தார். යේසුස් වහන්සේ ජීවතුන්ව තිබ්බා. அதே ஆண்டவர் ஜீவனோடு இருக்கிறார். ඒ දෙවියන් වහන්සේ ජීවතුන් සිටිනවා. உங்களை நேசிக்கிறார். ඔබට ප්‍රේම කරනවා. உங்களை காண்கிறார். ඔබ දකිනවා. நீங்கள் எந்த நிலையில் இருந்தாலும் ඔබ කුමන තත්ත්වයේ සිටියත් හරි எப்படிப்பட்ட நிலை துக்கம் போராட்டம் இருந்தாலும் කුමන තත්ත්ව වේදනා කරදර ප්‍රශ්න මැද සිටියත් හරි ஆண்டவர் அந்த நிலையை மாற்ற දෙවියන් වහන්සේ අවස්ථාව වෙනස් කරන්න බලවත්. நீங்கள் எந்த இடத்தில் இருந்தாலும் ඔබ කුමන ස්ථානයේ සිටියත් හරි இயேசுவே எனக்கு இறங்கும் என்று මේ சொல்லி මොහොතේම කියන්නේ යේසුනේ මට පිට වෙන්න. இயேசுவே எனக்கு உதவி செய்யும். මාව ගලව ගන්න කියලා කියන්න. நிலை மாற வேண்டும். ඔබගේ තත්ත්ව වෙනස් වෙන්න කියන්න. அது பின்னாடி மாறும். ඒ සෙනිකේදී දෙවියන් වහන්සේ වෙනස් කරයි. எந்த மூலையிலிருந்து ඔබ சொன்னாலும் කොයි මුල්ලක හිටියත් හරි කමන්නේ. இயேசு உங்களை விடுதலையாக்கும். යේසුස් වහන්සේ ඔබ නිදහස් කරනවා. இயேசு அதற்காகவே வந்திருக்கிறார். යේසුස් වහන්සේ ඔබේ සමය ලෝකේ ආවේ. இந்த நாட்களிலே கண்டிலே ஏராளமான பிரச்சனைகள் இருக்கிறது. අපි දකිනවා අද මිනිස්සුන්ට බොහෝ ප්‍රශ්න කරදර තියෙනවා. இப்போதை நிமித்தம் பிரச்சனை. මේ ආකාරයේ මන්ත්‍රාවෙන් යට වෙලා තියෙනවා. பலவிதமான அடிமைத்துவத்தின் நிமித்தம் பிரச்சனை. බොහෝ දේවල් වලට වාල් පෙරලා සිටිනවා. என்ன செய்வதென்று தெரியவில்லை. මොකද කරන්න කියලා දන්නේ නැහැ. அத்தனை பேரையும் கர்த்தர் இன்றைய நாளிலே தொடுபடியாக நாங்கள் ஜெபம் பண்ணுகிறோம். ඒ සීල දනාව දෙවියන් වහන්සේ ගලවන්න ඕනේ කියලා අපි ආඥා කරනවා. அத்தனை பேருடைய வாழ்க்கை ஒரு அற்புதம் நடைபெறும்படியாக ඒ සීල දනාගේ ජීවිතය ආස්කම සිදු වෙයි. ஏன் இந்த பிரச்சனை கண்டியிலே ඇයි මේ ප්‍රශ්නේ අපිට? ஏன் தொடர்ந்து வருகிறது? ඇයි දිගට මට එන්නේ මේ ප්‍රශ්න? கண்டியில் ஜனங்கள் ஆசீர்வதிக்கப்பட ඇයි මේ නුවර පළාත දෙවියන් වහන්සේ ආශිර්වාද කරනවා? கர்த்தர் இன்றைய நாளிலே ஆசீர்வதிப்பார். දෙවියන් වහන්සේ මුණ ගැස්සෙන්න කැමති நாங்கள் වෙනවා. ஜெபம் பண்ண போகிறோம். අපි ආඥා කරන්න යනවා. அவருடைய ஆசீர்வாதம் வருவதாக දෙවියන් වහන්සේ ආශිර්වාද වේවා. கண்டியிலும் இலங்கையிலும் எல்லா இடங்களிலும் வருவதாக මේ නුවරද මේ ලංකා ප්‍රදේශයට ආවේදින් நாங்கள் ஜெபம் பண்ணுவோம். අපි ආඥා කරමු. நாங்கள் ஜெபம் பண்ணுவோம். ஜனாதிபதி ஆசீர்வதிப்பார். අපි දේශපාලක ජනාධිපතිතුමා ආශිර්වාද කරන්න. பார்லிமெண்ட்ல இருக்கிற ஒவ்வொருவரையும் ஆசீர்வதிப்பாராக. පාර්ලිමේන්තුවේ දින අය ආශිර්වාද කරසේක. இதில் உள்ள ராணுவத்தினரை අමරාය දෙවියන් වහන්සේ ආශිර්වාද කරයි. அரசில் உள்ளவர்களை ஆசீர்வதிப்பார். පොලිසියෙන් ආශිර්වාද කරයි. வேலை செய்கிறவர்களை ஆசீர்வதிப்பார். පාර්ලිමේන්තුවේ වැඩ කරනව ආශිර්වාද කරයි. சகல ஜனங்களையும் ஆண்டவர் ஆசீர்வதிப்பார். සියලු ජනතාව දෙවියන් වහන්සේ ආශිර්වාද කරයි. இயேசு என்ற சொல்லுகிற போதே යේසුස් කියලා කියනවේ නාමෙද. அந்த நேரத்திலே ஆண்டவர் உங்களை விடுவிப்பார். ඒ වෙලාවදී දෙවියන් වහන්සේ ඔබට නිදහසක් දෙයි. ஆண்டவர் உங்களை ஆசீர்வதிப்பார். දෙවියන් වහන්සේ ඔබ ආශිර්වාද කරයි. ஆண்டவருடைய ஆசீர்வாதம் யாவர் மேலும் வருவதாக. දෙවියන් වහන්සේ ආශිර්වාදය ඔබට ලැබෙනසේක. இயேசுவின் நாமத்தில் යේසුස්ගේ නාමයෙන්. ஆமென். ආමේන්.